真的。大家周版豪会看到的这个视频哦。今天的演出是在乐城，所以现在去附近的商场吃點東西。而家啲可樂就只出罐裝喎，20個麥雞，糖芥末醬，麥當勞薯條。优质蛋白。这个票也太厚了，在这个位置的红色。你又去睇演唱會啊？係啊。哦，咁啱嘅。阿媽同埋個女。321。注定是那天，將天恩准那天，手中牽線來吧，全刻在我邊討厭，高呼我的名叫我有決心，高呼我的名字令我會犧牲，像我這樣成就或太牽強。而像你這樣，每一位也心癢，清楚你未暗示我是我幻想，給我想太多導致內傷，唯若快過回復正常，夠鐘死心了，當你沉默得高調。從前幼稚，我再找條新意義。這是你未留半夜時，從你眼中的光講我知。重聽當年的歌，回想你來看我，毫無忌諱，為成長衝擊過。個佛山咧，俾我嘅感覺做咩啊？你哋好大聲啊！做咩？我有掹牙啊！我痕痕地咧。慢慢嚟，一步一步嚟。你唔覺得啲衫越嚟越少嘅咩？你如果唔心急，嗱，你可能而家咁樣咧，一陣咧有啲嘢會改變㗎。你哋唔好咁樣先，好多肉㗎啦而家。茫茫大海，那一時着小船出海，我再沒勇氣向你講舊事，沒有勇氣相愛另一次，大了難得放肆地笑。是時候拿着鮮花，將心愛預留在問世之後，共你漫遊在天邊，從來恭喜晒，着到咁樣係咪好拘謹啊？我要換翻我隊服。我冇話乜嘢，我淨係話我要換我隊服啫。做咩啊？我成日叫我個仔着衫，你哋就叫我除衫。
OK 㗎啦，等我再大隻啲先俾你睇好冇？好，熄咗個燈佢先，我要換啲嘢。多謝你哋啊！一定會再見，拜拜。他们赔不够咩？再看多2场啊，1TB 都不够我用了。